जंगलों की रे मुझे दरियाओं का रोना सुनाई दे रहा है रे। तुम हमरा तो नवा बिहार हो हम जाएंगे। तुम्हें कहीं नहीं जाना है, सबका ठेका लिया होगा। हमारे बाप दादा बताए हैं कि भगत सिंह 21 साल की उम्र में बलिदान दे दिए। 46 साल का गंगाराम बलिदान नहीं दे सकता। भगत सिंह 2 बच्चों के बाप थे का? है? हम 200 बच्चों के बाप हैं। सत्यानाश। शिकार को ढूंढ निकालना पड़ेगा। मैं गंगाराम झुंडाव का सरपंच हूँ। जंगली जानवर आकर हमारी सारी फसलें नष्ट कर दे रहे हैं। यहाँ हमारे गांव के लोग भूखमरी से मरे जा रहे हैं। जी सरकार ने हम गरीबों के लिए कोई स्कीम निकाली है, आप हमें दे दो। स्कीम जो है कोई भंडारे का प्रसाद है कि हाथ में लिया, आपके हाथ में धर दिया और बोला जय माता दी। टाइगर रिजर्व के आसपास कोई व्यक्ति बाघ का शिकार हो गया तो सरकार उसको 10 लाख रुपए देगी। कौन ऐसा आदमी है जो खुदकुशी करेगा तैयार है? तुम हो आदमी, तुम। नहीं। हमरा तो नवा बिहार हुआ है ना। हम जाएंगे। तुम्हें कहीं नहीं जाना है, सबका ठेका लिया होगा। हमारे बाप दादा बताए हैं कि भगत सिंह 21 साल की उम्र में बलिदान दे दिए और ये 46 साल का गंगाराम बलिदान नहीं दे सकता है। भगत सिंह 2 बच्चों के बाप थे का? है? हम 200 बच्चों के बाप हैं। सत्यानाश। शिकार को ढूंढ निकालना पड़ेगा। यहाँ क्या कर रहे हैं जंगल में? दरअसल हम पोचर हैं। पोच पाच के जानवर को जंगल में रख सरकार ने कर्मचारी लगा दिया। कब गया था वो जंगल में? 9 दिन हो गया साहब। पुलिस ने आपके ऊपर ये इल्जाम लगाया है कि आप बाघ मारने जंगल गए थे। हम बाघ को मारने अंदर नहीं गए थे जंगल, हम तो बाघ से खुद का शिकार करवाने गए थे। खुद को बहुत बड़ा शिकारी समझता है साला। इस बार किस्सा ही खत्म कर देना। गंगाराम की इस कहानी को एक छोटे से पत्रकार ने खबर बना दिया। खबर अनोखी थी, आग की तरह फैल गई। सोशल मीडिया शेयर हो गई। #जस्टिस फॉर गंगाराम, #शेर दिल गंगाराम ट्रेंड करने लगे। तू शेर है तो मैं भी शेर दिल हूँ। गंगाराम और ये पंकज त्रिपाठी का क्या लिंकअप है? गंगाराम जो कैरेक्टर है और पंकज त्रिपाठी रियल लाइफ, इसमें क्या कनेक्शन है? आपने कोई कनेक्शन देखा इस फिल्म में? मैं गंगाराम का किरदार प्ले कर रहा हूँ, सबसे बड़ा कनेक्शन है। और हाँ जी। और इसी के साथ और एक मैं पूछना चाहूंगी हमारे सृजित सर को। सर, इतनी सारी ब्लॉकबस्टर देने के बाद, इतनी सारी मेहनत करने के बाद आज ये जो शेर दिल के मौके पे आपने जो इमेजिनेशन, आपने जो ये क्रेडिट किया कि राइट करने के बाद, आपने जो रिटर्न करने के बाद कि पंकज सर ही इसके लिए एकदम परफेक्ट है, इस पर आप क्या बोलना चाहेंगे? हेलो। हाँ, तो इस फिल्म के लिए मुझे ऐसा एक एक्टर चाहिए था जो एकदम मिट्टी के बहुत करीब हो और जो किरदार है उसमें एकदम घुल मिल जाए। तो जैसे गंगाराम का कैरेक्टर है, किरदार जैसा है, वो पंकज सर छोड़ के और किसी का किसी को आप सोच भी नहीं सकते। आप अगर फिल्म देखोगे तो आपको पता चल जाएगा कि दोनों कितने वो कितना नेचुरल है और उनका भी बहुत कंट्रीब्यूशन है स्क्रिप्ट में, क्योंकि हमने जो लिखा था, जो किरदार और जो स्क्रिप्ट जैसे लिखे थे हम, उसके ऊपर हमने डिवाइस किया बहुत कुछ और बहुत सारा कंट्रीब्यूशन है पंकज सर का भी इन द स्क्रिप्ट, इन द कैरेक्टर डेवलपमेंट। तो कोई किरदार के साथ एकदम
घुल मिल जाए तो ही ऐसा हो सकता है कि ऐसे सजेशंस आ सकते हैं, ऐसे कंट्रीब्यूशन हो सकता है। और एक सर हमारी पंकज सर से एक हमारी तरफ से क्लास क्वेश्चन रहेगी, ये जो इतनी सारी शूटिंग आप लोगों ने जंगल में की, इस वक्त आपके मजेदार कोई घटना हो तो आप हमें बताएं थोड़ा सा, क्या एक्सपीरियंस रही है? जंगल में रहना ही मजेदार था, वहाँ पे इतनी शांति थी। दिन भर हम लोग फॉरेस्ट में सुबह 5 बजे कैमरा लेके चले जाते थे और सन के अकॉर्डिंग शूट करते थे। सनलाइट जैसे जैसे जा रही है उसके हिसाब से हमारी प्लानिंग होती थी। तो वहाँ रहना, वहाँ एक बहुत पुराना टी स्टेट में एक जगह था जो सुजीत दा ने ढूंढ निकाली थी, वहां मैं दोबारा जाऊंगा, फिर से घूमने जाऊंगा वहां। सो बहुत यादें हैं। वैसे भी मैं जंगल पसंद, हम दोनों जंगल पसंद देखती हैं। पिछली बार बात हो रही थी तो मैं पन्ना नेशनल पार्क में था, ये तड़ोवा नागपुर में थे, तो वैसे ही जंगली टाइप के लोग हैं। ओके, एंड नाउ यू कैन आस्क द क्वेश्चंस एवरीवन। मेरा पहला सवाल, रियलिस्टिक फिल्म है तो आप कितना जुड़ा हुआ महसूस करते हो इस फिल्म से? ऑफ कोर्स, क्योंकि मैं असली दुनिया से आता हूँ, आधा जीवन मेरा गांवों में गुजरा है, तो इसमें जो परेशानियां हैं, जो कॉन्फ्लिक्ट है, वो मैं करीब से देखा हूँ। हमारे यहाँ जंगली पशु तो नहीं आते थे, पर नीलगायों का बहुत ये रहता है इन दिनों बिहार के जिस इलाके से मैं हूँ। तो मेरे लिए ये मुद्दा या ये घटनाएं या ये भावनाएं थोड़ी जानी पहचानी थी। मुझे अलग से प्रिपरेशन या उसके अलग तैयारी करने या अखबार में पढ़ने की बात नहीं है, मैं इन परेशानियों से स्वयं भी गुजरा हूँ। सर, आप काफी सेंसिटिव एक्टर भी हो, जैसा कि हम सभी जानते हैं, तो किसी किरदार को निभाने के बाद जब फिल्म खत्म हो जाती है, उस किरदार का कितना प्रतिशत हिस्सा आपके अंदर रह जाता है? आप कितना प्रतिशत तो नहीं रहता है, बट ऑफ कोर्स हर कैरेक्टर को जैसे हम अभिनेता देते हैं वैसे कैरेक्टर भी हमें कुछ न कुछ टेक अवे देता है। तो नेचर को लेके, जंगल को लेके, पर्यावरण को लेके जितना सेंसिटिव मैं पहले था, शायद शेरगिल के बाद थोड़ा ज्यादा हो जाऊंगा या हो गया हूँ। थैंक यू। সৃজিত বাবুকে প্রশ্ন, পরিচালক সৃজিত বাবুকে প্রশ্ন, সেটা হচ্ছে যে আপনি যে পরিপ্রেক্ষিতে ছবিটা বানিয়েছেন, আপনি নিজেই বলেছেন যে একটা কাগজের সংবাদ দেখবার পরে আপনি আপনার ইমোশনটা ওখানে কাজ করেছে যে ব্যাপারটা কি জানতে হবে। তো এটা আপনি নেপাল বর্ডারের ওপর কাজটা করেছেন, কিন্তু আমরা দেখতে পাচ্ছি যে আমাদের উত্তরপ্রদেশের পিলভিতেও কিন্তু এরকম ঘটনা ঘটেছে, যেটা পত্রিকার বেরোতো। সেটা হচ্ছে বাড়ির যারা বয়স্ক তাদের মনে হতো সংসারে বোঝা, তাদের দিয়ে এসে তারপর যখন বাঘ মেরে যেত তারপর তাকে নিয়ে এসে এমন কিছু জায়গায় রেখে দেওয়া হতো যাতে প্রশাসনের নজরে পড়ে, তখন 5 লাখ টাকা দাবি করবে। তাই এদিকে বাড়ির বয়স্কদের ফেলে দিয়ে আসা, আর এদিকে বলছেন পরিবারকে বাঁচাবার জন্য সে পয়সার জন্য যাচ্ছে, তার এত দারিদ্রতা, এই ওই ব্যাপারগুলো কি এর মধ্যে কিছু টাচ আসছে, না খালি ওই পারিবারিক যে আর্থিক দারিদ্রতা ওটাই আসছে? প্রথমত যে ঘটনার কথা আপনি বলছেন, আমি সেই ঘটনার পরিপ্রেক্ষিতেই স্ক্রিপ্টটা লিখেছি, যে পিলিভিটে এরকম যেটা আপনি বললেন যে বাড়ির বৃদ্ধদের, বয়স্কদের জঙ্গলে ছেড়ে আসা এবং বাঘ শিকার করার পর তাদের বডি খেতে রেখে টাকা বা কম্পেনসেশন ক্লেম করা। সেই টাকা বা কম্পেনসেশন ক্লেম করার পেছনে কিন্তু সেই দারিদ্র, মানে তারা এমনি এমনি তো টাকা কম্পেনসেশন ক্লেম করবেন না, তাদের কারণও সেই দারিদ্রের জায়গা থেকে। তো এখানেও সেই দারিদ্রের জায়গা থেকেই বা ফসল নষ্ট হয়ে যাওয়ার জায়গা থেকে বা অভাবের জায়গা থেকে। সৃজিত দা, আপনাকে একটা কোশ্চেন, সেটা হচ্ছে মিউজিক নিয়ে। এখানে একটা মিউজিক বড় অংশ কাজ করেছে, যে জায়গার উপর বেস করে এই সিনেমাটা এগিয়েছে, তো সেখানে মানে জায়গাটা ফ্লুট ম্যানুফ্যাকচারার হিসেবে চিহ্নিত হয়েছে, মানে ওয়ার্ল্ডের দিক দিয়ে এবং ন্যাশনালি, বোথ ন্যাশনালি আর ইন্টারন্যাশনালি। তো আপনার সঙ্গীতে মানে সিনেমাটা যে এগিয়েছে, যে সঙ্গীত ব্যবহার করা হয়েছে, সেখানে কি ফ্লুটের ব্যবহার করা হয়েছে? হ্যাঁ, আমি ফ্লুটের কানেকশনটা বুঝলাম না, ক্যান ইউ জাস্ট রিপিট দ্যাট? যে জায়গার উপর বেস করে আপনার সিনেমা পিলিভিট, সেটাকে বলা না, হয়। আমি সেটা বারবার যেটা কারেক্ট করছি, জায়গার উপর বেস করে নয়, বেসের হিন্দি আধারিত। সো বেস ইজ অলসো রং, আধারিত भी गलत है, प्रेरित, इंस्पायर्ड। So the jungle which we are showing is an imaginary jungle. The village that we are showing is an imaginary village. It's inspired from the real life incidents which have happened in Pilibhit. But in any case, to answer the other part of the question, flute definitely plays a very, very important role in the entire film, in the soundtrack and also in the background score.
But more than Pilibhit being a birthplace of flute making, it's more important because flute as an instrument resonates very well with Gangaram. मुझे वो लगता है musically अगर हम गंगाराम की innocence, pathos और जंगल का जो रोमांस है वो अगर हम एक्सप्रेस करना चाहें उसमें फ्लूट का इस्तेमाल मुझे लगा बहुत सही होगा. So that's how me and Shantanu we discussed the use of flute in the pitch. কোনো মেসেজ দেওয়া হয়েছে যে একটা গরিব মানুষকে যেরকম জঙ্গলে ছেড়ে দেওয়া হচ্ছে দারিদ্র্যের কারণে সেটা যেরকম একটা অপরাধ হচ্ছে পাশাপাশি একটা প্রায় দেখা যায় যে জঙ্গল থেকে লোকালয় চলে আসছে বাঘ. হ্যাঁ, প্রচন্ড স্ট্রং মেসেজ দেওয়া আছে. ইনফ্যাক্ট পিলিভিটে এরকম ঘটনা ঘটেছে যেখানে খেতে বাঘ চলে এসছে এবং মানুষ বাঘকে পিটিয়ে মেরেছে. তো এরকম তো প্রচুর ঘটনা আছে এবং এই ম্যান অ্যানিমাল কনফ্লিক্ট নিয়েই ছবি. সো দুটো দিকেরই সমস্যা, সেই সমস্যার কি করে সমাধান হবে বা আদৌ কোনো সমাধান সম্ভব কিনা বা সমস্যাটা অ্যাকচুয়ালি কারা ক্রিয়েট করছে, কিভাবে হচ্ছে, এইটাই তো উঠে আসে. কিন্তু সেটা আমি মেসেজ দিচ্ছি বলে এরকম বক্তৃতার ছলে নয়, একটা অসম্ভব এন্টারটেইনিং এনগেজিং একটা গল্পের মাধ্যমে. এবং অবভিয়াসলি পঙ্কজজি যেটা সবসময় আমরা যখন আলোচনা করতাম যে আমরা এই গল্পটা অনেক রকম ভাবে বলা যায়, আমরা বলবো কিভাবে, আমরা কি এটাকে খুব সিরিয়াস টোনে গম্ভীর, আমরা ঠিক করলাম যে না আমরা এটা স্যাটায়ার হিসেবে বলবো. এই গল্পের যে টোন হবে সেটা হবে স্যাটায়ার, অর্থাৎ তাতে এন্টারটেইনমেন্ট থাকবে, মজা থাকবে এবং প্রচন্ড আইরানি বলে যে কথাটা, সে আইরানিটা থাকবে, সার্কাজম আইরানি এইগুলো থাকবে, যাতে মানুষ মজাও পায় আবার ভাবতেও বাধ্য হয় যে আমি যেটা নিয়ে হাসলাম সত্যি তো এটার পেছনে যে একটা খুব গম্ভীর সমস্যা আছে. আমার মনে হয় এবং पंकज जी आप भी कहिए कि कोई भी बात अगर आप मनोरंजन से कहे तो ज्यादा लोगों तक पहुंचती है. तो हमने भी तो ऐसा ही कॉन्शियस डिसीजन लिया था क्योंकि कहानी बहुत डार्क है और वो घटनाक्रम दुखद है. तो एक सीरियस कहानी को दो तरीके से दिखा सकते हैं, सीरियस तरीके से और दूसरा थोड़ा इंटरटेनिंग और सटायरिकल बना के, कि असर सटायर का भी इम्पैक्ट उतना ही होता है खत्म होने के बाद, वो सिर्फ हंसी नहीं है. तो अप्रोच दादा का हमने किया कि इसको सटायरिकल टेक लेते हैं क्योंकि कहानी बहुत सीरियस है, एक आदमी मरने जा रहा है, ये हंसी की बात नहीं है. এর মাঝে পঙ্কজ ত্রিপাঠী জানান যে তিনি একজন খাদ্য রসিক এবং কিভাবে চেটেপুটে স্বাদ নিয়েছেন বাঙালি খানার. তা সে বাঙালির কষা মাংসই হোক, চচ্চড়ি বা আলু পোস্ত. সৃজিত মুখোপাধ্যায়ও জানালেন এক অন্য ভারতবর্ষকে ছিনিয়েছেন পঙ্কজ ত্রিপাঠী. तो काफी बंगाली खाना हमने आलू पोस्तो, चौचड़ी, सब कुछ कौसा मांसो सब वहाँ बंगाली खाना हम लोग रोज खाते थे. সৃজিতদার কেমন লাগলো পঙ্কজদার খাবার খেয়ে রান্না করা? উনি খুব রসিক মানুষ, খাদ্য রসিক এবং রসিক দুটোই. আমার তো একটা হয় অভিনেতার সঙ্গে ভালো টিউনিং আর একটা খুব ভালো বন্ধুত্ব. তো ওনার সঙ্গে আমার খুব ভালো বন্ধুত্ব হয়েছে, কারণ আমাদের মানে ওই 8 ঘন্টা 10 ঘন্টা কাজের বাইরেও যে দুজনের পৃথিবী আছে সেইটা খুব ইম্পর্টেন্ট, সেইটা আমাদের কাজের মধ্যে বেরিয়েছে. মানে কাজের বাইরে প্রকৃতি নিয়ে আলোচনা, রাজনীতি নিয়ে আলোচনা, জীবন নিয়ে আলোচনা, জীবন দর্শন নিয়ে আলোচনা, সঙ্গীত নিয়ে আলোচনা, খাওয়া দাওয়া নিয়ে আলোচনা, এইসব আলোচনা এইসব আড্ডা থেকেই তো বন্ধুত্ব হয়, সেটা হয়েছে. কখনো মনে হয়নি যে আমি একজন বম্বে সুপারস্টারের সঙ্গে কাজ করছি বা এরকম একজন গুণী অভিনেতার সঙ্গে কাজ করছি. মাটির মানুষ আমরা বলি বটে, তিনি কিন্তু সত্যিই মাটির মানুষ. আর আরেকটা খুব ইম্পর্টেন্ট জিনিস, আমি একটু শহুরে মানুষ. সো পঙ্কজজি আমাকে এমন একটা ভারতবর্ষ খোঁজ দিয়েছেন যে ভারতবর্ষটা কিন্তু পঙ্কজজির সঙ্গে আলাপটা হলে আমার পক্ষে জানা সম্ভব ছিল না. এবং সেই ভারতবর্ষটা উনি চেনেন খুব ভালো করে বলেই কিছু কিছু সিনে উনি কিছু কিছু অ্যাড করেছেন বা কিছু কিছু ডায়লগ ইম্প্রোভাইজ করেছেন বা বলেছেন যে এইটা যদি তুমি এইভাবে করো বেটার হয়, কারণ গ্রামে বা জঙ্গলে অ্যাকচুয়ালি এইভাবে হয়. উনি অ্যাকচুয়ালি সেই জীবনটা বেঁচেছেন, কাজেই উনার অভিজ্ঞতা, উনার এক্সপিরিয়েন্স, it showed me a different India, or rather I know India but he showed me Bharat.
So that differentiation was very, very interesting, and that learning process was very enriching. उन्हीं तो आपने वो जो पकाया खाना বানানো তো মাংসর একটা খুব স্পেসিফিক ইন্টারেস্টিং, সেটা অবশ্য আমি পঙ্কজের বাড়িতেও খেয়েছি, একটা খুব ইন্টারেস্টিং প্রিপারেশন আছে, সেটা ঠিক বাঙালি মাংস নয়, সেটা বিহারি মাংস, এবং সেই বিহারি মাংসের প্রিপারেশনটা খুব খুব ভালো লেগেছিল, খুব ইন্টারেস্টিং লেগেছে। যেখানে অভিনয় করেছেন যাকে বলা হয় বলিউডের ওয়ান অফ দ্য ফাইনেস্ট অ্যাক্টর পঙ্কজ ত্রিপাঠী এবং অন্যান্যরা, আজকে তারই প্রমোশন হিসেবে পার্থ হোটেলে এসেছিলেন পঙ্কজ ত্রিপাঠী এবং সৃজিত মুখার্জি। সেদিনের ট্রেলার সারা ফেলে দিয়েছে দর্শক মহলে। এবার এটাই দেখার বিষয়, কারণ এটাই প্রথম সৃজিত মুখার্জির ছবি পঙ্কজ ত্রিপাঠীর সঙ্গে, এবং এছাড়াও এটার আরও একটি আমার বলা যেতে পারে এটা একটা ম্যাজিক ক্রিয়েট করছে দুজনেরই একটা, একজন হচ্ছে ন্যাশনাল অ্যাওয়ার্ড উইনার পরিচালক, এবং যেটা বললাম পঙ্কজ ত্রিপাঠী ওয়ান অফ দ্য ফাইনেস্ট অ্যাক্টর অফ বলিউড। তো দুজনেই একটা অলরেডি একটা ম্যাজিক ক্রিয়েট করে ফেলেছে ট্রেলারে। তো এখন এটাই দেখা সেই ম্যাজিক বড় পর্দায় কতখানি দর্শক মধ্যে সারা যাবে। এছাড়াও হচ্ছে আরও একটি ম্যাজিক, সেটা হচ্ছে কেকের শেষ গান এই শের দিনেই শোনা যাবে, এবং তার সঙ্গে রয়েছে গুলজারের মতন কিংবদন্তি কবি লেখা। मुझे आवाज देती है हवाएं जंगलों की रे, मुझे दरियाओं का रोना सुनाई दे रहा है रे। कट गई छाँव भी धूप भी पेड़ों की, Here is an opportunity for all creative performers to showcase their talent by promoting their new CD or YouTube releases and booking a live slot in our digital platform, Quarantine TV or QTV Live channel. QTV Live is a platform for home-to-home streaming of content by artists, performers, professionals, educators, entrepreneurs, social influencers, authors and any organization seeking digital marketing and online event management.